따뜻한 거 마시네? 요즘 몸이 좀 으슬으슬해. 요즘 환절기라 감기 조심해야 돼. 근데 감기 조심해. 중국어로 뭐라고 해? 감기 조심에는 小心感冒, 小心 조심하다, 感冒가 감기란 뜻이야. 小心感冒. 근데 좀 더 격식 있고 정중하게 얘기하려면 保重身体라고 해도 좋아. 건강 조심하세요 란 뜻이야. 保重 몸 조심하다, 身体 몸 신체라는 의미야. 保重身体. 추워. 누가 11월에 저런 옷을 입어?